वेलकम बैक टू माय चैनल देसी सागा इप्पुडु वरकु मनं क्रोशे वीडियोस लो बेस स्टिचेस चूसां सिंगल क्रोशे एला वेयालो चूसां हाफ डबल क्रोशे चूसां एंड डबल क्रोशे चूसां इदि काकुंडा इंका चाला स्टिचेस उन्नायी कानी प्रस्तुतानिकि मनं सर्क्युलर प्रोजेक्ट्स एला चेयाली वाटि बेस एला वेयाली अन्नदि चूद्दां चूसी ఒక చిన్న ప్రాజెక్ట్ మా బాబు లాస్ట్ వీడియోలో చూపించాడు కదా ఒక చిన్న ఫ్లవర్స్ ఆ ఫ్లవర్స్ ఎలా చేయాలో చూద్దాము అదే కాకుండా ఫ్లవర్స్ మీరు ఎక్కడెక్కడ ఎలా వాడుకోవచ్చు అన్నది కూడా చూద్దాం ఓకేనా వితౌట్ ఎనీ ఫర్దర్ డిలే లెట్స్ గెట్ ఇంటూ ద వీడియో వన్ సెకండ్ ఇన్ కేస్ మీరు గనక నా ఛానల్ ని సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేయండి అండ్ దెన్ ఎనీ కామెంట్స్ మీ ఫీడ్బ్యాక్ నాకు చాలా ఇంపార్టెంట్ దట్ వే ఐ నో వాట్ కైండ్ ఆఫ్ వీడియోస్ డు ఐ నీడ్ టు డు నెక్స్ట్ ఓకే లెట్స్ గెట్ ఇంటూ ద వీడియో ओके इप्पुडु क्रोशे तो फ्लवर्स एला चेयाला चूद्दामंडी नेनु ऑलरेडी कोनी फ्लवर्स चेसि उंचानु मीकु चूपिद्दामनि चेप्पि डिफरेंट कलर्स एंड स्लाइटली डिफरेंट पैटर्न्स नेनु बेसिक्स चूपिस्तानु एंड देन यू कैन प्ले अराउंड विथ इट आल्सो ई वीडियो लेंथी ऑलरेडी लेंथी उन्नदि इंका लेंथी अवुतुंदि अवॉइड चेयडानिकि नेक्स्ट वीडियोलो ई चेसिन फ्लवर्स नि एक्कडक्कड एला वाडोच्चु अन्नदि चूपिस्तानु सो ई वीडियोलो मीकु सर्क्युलर प्रोजेक्ट्स बेस एला इयालि अन्नदि कूडा अर्थमवुतुंदि ओके ना लेट्स गेट स्टार्टेड ईच फ्लवर की सिक्स पेटल्स उन्नायंडी कोनी फाइव कूडा चेसानु बट मोस्ट सिक्स अयिते बागुंटुंदी लेट्स गेट स्टार्टेड इप्पुडु लागे लेट्स हैव आवर नॉट रेडी नीडिल नी नॉट नीडिल लोकि एक्किंचि हैव योर स्टफ रेडी सर्कुलर बेस काबट्टी वी हैव यूजुअली सर्कल्स फाइव तो स्टार्ट बहुत सो लेट्स डू फाइव चेन स्टिचेस ओके चेन स्टिचेस कदा यार्न ओवर पुल थ्रू रे मूड नागू नैन प्रोजेक्ट की लायन ब्रांड यार्न वाड़ेन चाला बहुत जोयंस कावाले लिंक नैन डिस्क्रिप्शन पड़ता चूँगी ओके फाइव चेन स्टिचेस वैसा ऐसी फर्स्ट स्टिच नीडिल पंपी पंपी स्लिप स्टिच वेदा ओके यार्न ओवर रेसे ओके यार्न ओवर तो रे फर्स्ट स्टिच लास्ट स्टिच आ रेटी दाने लॉक ना यू विल सी ए सर्कल यार्न चला सॉफ्ट दाराल दाराल वस्तु फिनिश्ड प्रोडक्ट मात्रम चाला बागुंटुंदनि नेनु इदे वाडुतुन्नानु इवि चूस्ते गनुक इट्स अ सर्कल ओके इप्पुडु दिस सर्कल विल बिकम अवर बेस ओके ई बेस लोंचे मनम मन सेकंड रो स्टिचेस वेयाली मनकि सिक्स पेटल्स कावाली काबट्टि सिक्स इंटू टू ट्वेल्व डबल क्रोशे लेस्तां मनं ओके ट्वेल्व डबल क्रोशे डबल क्रोशे की डबल क्रोशे की मध्यलो चेन स्टिच वेस्तां सो टोटल ट्वेंटी फोर स्टिचेस अवुतायि ओके लेट्स सी आई एम स्टार्टिंग ऑफ विथ डबल क्रोशे कावाली काबट्टी थ्री चेन स्टिचेस वेस्तुन्नानु स्टार्टिंग काबट्टी एंड देन यार्न ओवर ई सर्कल लोके మధ్యలో హోల్ ఉంది కదా ఆ హోల్ లోకి మీ నీడిల్ని పంపించండి పంపించి పిక్ అప్ ద థ్రెడ్ ఫస్ట్ స్టిచ్ కొంచెం కన్ఫ్యూజింగ్గా ఉంటుంది ఆయనకి అసలు చిన్న దారం కూడా వేలాడుతుంది కదా అందుకు సో లెట్ మీ ఫినిష్ దిస్ అండ్ ఐల్ షో యూ ఓకే ఇప్పటికి రెండు హాఫ్ డబుల్ క్రోషెస్ వచ్చాయి అలా మనకి పన్నెండు కావాలి ట్వెల్వ్ కావాలి లెట్స్ సీ చైన్ స్టిచ్ బికాస్ डबल क्रोशे की मध्य गैप कोसम चेन स्टिच यार्न ओवर मल्ला सर्कल सेंटर के मन इंदी पिक अप योर यार्न ओके मूड डबल क्रोशे इज पिक अप टू अगेन पिक अप टू ओके इपड़की थ्री डबल क्रोशे नाउ चेन वन गैप कोसम मल्ला यार्न ओवर ई सेंटर दी चूसुकोंडी सर्कल अन्नदी बेस ओकेना इदी मन सर्कल हाफ अयिंदी कदा हाफ सर्कल थ्री फोर्थ डबल क्रोशे चेन वन फॉर गैप
again one more double crochet into that hole. Okay, chain one, mala andiloki. Okay, so total itla half double crochet, sorry, double crochet lo 12 kavali meeku. Okay, nen ennesanappudiki 1 2 3 4 5 6 esan. Okay, make that 6 esi I'll join you guys. Okay, I'm back. Almost a circle ayindi chudandi. Nen ippudu slip stitch chestanu, inka meeku prominent ga kanipistundi. Okay, 12 double crochet lesanu. Between each double crochet oka chain stitch vesanu. If you want to see it clearly, chundi oka double crochet ki oka double crochet ki madhyana oka chain stitch undi. You will get that lo manam fill chesukunte eltam annamata. Okay, now second row complete ayindi. Let me complete the second row. Okay, each row slip stitch tho close cheyali. Slip stitches, pick up the last stitch. Itla jadala undi kada, din pick cheskuni yarn over chesi okati teesi ee stitch nunchi kuda teesestam. Ippudu you have a circle ready chudandi. Okay, base ready ayindi. Ippudu deeni meeda manam petals esukoni veltam anamata. మనకి 12 గ్యాప్స్ ఉన్నాయి, మీరు చూస్తే కనుక 12 గ్యాప్స్ ఉన్నాయి. సో ఒక దాంట్లో పెటల్ వేస్తాం, గ్యాప్ తీసుకుంటాం, నెక్స్ట్ దాంట్లోకి వెళ్తాం. లెట్స్ సి. ఇప్పుడు ఐ ఇన్ ద బిగినింగ్, ఇక్కడ ఈ హోల్లో 6 డబుల్ క్రోషెస్ వేయండి. సారీ, ఓకే, దిస్ ఇస్ మై ఫస్ట్ వన్. ఈ యాన్ చాలా సాఫ్ట్గా ఉందండి, కొంచెం అలవాటు అయ్యే వరకు దారాలు దారాల కింద కూడా వస్తుంటుంది. 2 3 4 5 and 6. ఓకే, సరే కదా, ఒక పెటల్ ఫినిష్ అయింది. బిఫోర్ యూ గో టు ద సెకండ్ పెటల్, ఒక గ్యాప్లో పెటల్ వేసాం కదా, ఈ రెండో గ్యాప్లో స్లిప్ స్టిచ్ చేస్తాం. ఓకే, చైన్ వన్, యాన్ ఓవర్ చేయకూడదు, డైరెక్ట్గా నీడిల్ నా హోల్లో వచ్చండి. మీ థ్రెడ్ వెనకాల ఉండాలి. పికప్ దట్ యాన్, అదే పిక్ చేసిన యాన్నే మళ్ళా ఇందులోంచి తీయాలి. ఇప్పుడు పెటల్ మీకు ప్రామినెంట్గా కనిపిస్తుంది చూడండి, ఇట్లా కర్వ్ లాగా ఇలా వచ్చింది, అది ఒక పెటల్. ఓకే, ఇప్పుడు అందులో గ్యాప్ ఇచ్చాం కదా, మళ్ళీ చైన్ స్టిచ్ చేసి నెక్స్ట్ దాంట్లోకి వెళ్ళండి. నెక్స్ట్ హోల్ తీసుకోవాలి. ఇప్పుడు ఈ హోల్ మీద స్లిప్ స్టిచ్ చేసాం, తర్వాత ఒక చైన్ స్టిచ్ చేయాలి. లెట్స్ గెట్ ఇన్ టు ది నెక్స్ట్ హోల్. ఓకే, ఇప్పుడు ఇక్కడ సెకండ్ పెటల్ వేస్తాం. అగైన్ డబుల్ క్రోషే, 6 డబుల్ క్రోషేలు వేయాలి. ఒకటి వేసాను, 2 3 4 5 6. ఓకే, సెకండ్ పెటల్ కూడా రెడీ అయింది చూడండి. మన స్లిప్ స్టిచ్ కూడా చేస్తాను చూడండి. సెకండ్ పెటల్ రెడీ అయింది, ఒక చైన్ స్టిచ్ చేసి ఆ నెక్స్ట్ హోల్లో స్లిప్ స్టిచ్ చేయండి. ఓకే, పెటల్స్ అయ్యాయి. ఇంకొక పెటల్ చూపిస్తాను. చైన్ వన్, మళ్ళీ నెక్స్ట్ గ్యాప్ చూసుకోండి. నెక్స్ట్ గ్యాప్లో మళ్ళీ 6 డబుల్ క్రోషేలు వేయండి. 2 3
అండ్ 6 ఓకే 6 డబుల్ క్రోషే చేశాను చైన్ 1 అండ్ స్లిప్ స్టిచ్ ఓకే లుక్స్ బాగా కనిపిస్తున్నాయి చూడండి మూడు అయ్యాయి ఇంకా మూడు పెటల్స్ వేయాలి ఓకే ఆ మూడు పెటల్స్ వేసి ఐల్ మీట్ యూ ఎట్ ది ఎండ్ ఆఫ్ దిస్ రో ఓకే ఫ్రెండ్స్ సిక్స్ పెటల్స్ అయిపోయి ఐమ్ ఎట్ ది ఎండ్ ఆఫ్ ద సిక్స్త్ పెటల్ సిక్స్ డబుల్ క్రోషెస్ వేసాను ఓకే ఇప్పుడు ఐ జస్ట్ నీడ్ చైన్ వన్ కూడా చేశాను ఈ హోల్లోకి ఐ నీడ్ టు క్లోజ్ దిస్ స్లిప్ స్టిచ్ చేయాలి స్లిప్ స్టిచెస్ పుట్ ఇన్ టు ది ప్రీవియస్ లైన్ పికప్ ద యాన్ అండ్ అదే యాన్ని ఇందులోకి తీసుకోండి ఓకే ఇప్పుడు సెకండ్ లైన్ థర్డ్ లైన్ అయిపోయింది మొత్తం ఫస్ట్ లైన్ సర్కిల్ వేసాం తర్వాత 12 డబుల్ క్రోషేస్ విత్ వన్ చైన్ స్టిచ్ ఇన్ బిట్వీన్ వేసాం థర్డ్ రో పెటల్స్ వేసాం ఓకే ఒక పెటల్ ఒక చైన్ స్టిచ్ స్లిప్ స్టిచ్ చైన్ స్టిచ్ పెటల్ చైన్ స్టిచ్ స్లిప్ స్టిచ్ పెటల్ ఓకే చైన్ స్లిప్ పెటల్ అట్లాగా సిక్స్ పెటల్స్ అయ్యాయి ఇప్పుడు లెట్స్ గెట్ ఇన్ టు ఐఎమ్ గోన్ షో దిస్ మోడల్ ఓకే దాని తర్వాత పెటల్స్ సేమ్ ఇప్పుడు వేసినట్టే వేసుకోవచ్చు ఇప్పుడు మనం ఏం చేయాలంటే ఇక్కడతో ఆగింది కదా యూజువల్లీ మనం బయటికి రౌండ్స్ వేసుకుని వెళ్తాము ఇప్పుడు లోపటికి రావాలి ఇన్నర్ ఇక్కడ ఇంకొకటి రావాలి సో మన దారాన్ని స్లిప్ స్టిచ్ వేసుకుంటూ ఈ రోప్ తేవాలి బ్యాక్కి సో విచ్ ఈస్ మనం థర్డ్ రోలో ఉన్నాం కదా సెకండ్ రో మీదకి తీసుకురావాలి సో మీ నీడిల్ని మళ్ళీ ప్రీవియస్ రోకి వస్తున్నాం మనం ఈ దారంలోకి తీసుకుని ఈ దారం ఇక్కడ ఉంది కదా యాన్ ఓవర్ ఈ దారాన్ని మీరు ముందుకు తెచ్చుకోవాలి యాన్ ఓవర్ ఓకే అది స్లిప్ స్టిచ్ అవ్వాలి ఆ స్టిచ్ కనిపించకూడదు అన్నమాట సో మీరు కావాలంటే కట్ చేసేసి కొత్త దారాన్ని నేను స్టార్ట్ చేయొచ్చు కానీ ఇలా అయితే ఫినిషింగ్ బాగా వస్తుంది ఓకే నేను ముందు రోకి తీసుకొచ్చాను ఇప్పుడు చూస్తే ఇక్కడ ఆపాం కదా ఒక స్లిప్ స్టిచ్ చేసి ప్రీవియస్ రోకి తీసుకొచ్చాను అంటే బ్యాక్ కలుగుతున్నాం మనం ముందు చూసిన ప్రాజెక్టులు అయితే ఇట్లా ఇంకా అల్లుకుని పెద్దది అవుతుంటుంది ఇది మనకి ఇన్నర్ సర్కిల్ కావాలి కాబట్టి స్లిప్ స్టిచ్ చేసి మధ్యలోకి తీసుకొచ్చాం ఇప్పుడు ఎవ్రీ ఈ స్టిచెస్ అంతకుముందు డబుల్ క్రోషే వేసాం చూడండి డబుల్ క్రోషేకి ఉన్న గ్యాప్లో మళ్ళీ ఇంకొక హాఫ్ డబుల్ క్రోషే వేసుకుని వెళ్తాం అన్నమాట ఓకే యాన్ ఓవర్ పికప్ ద రో ఆ హోల్లో పెట్టి ఒకటి తీయండి హాఫ్ డబుల్ క్రోషే విచ్ ఇస్ ఆ మూడింటిని కలిపి తీసేయడం ఓకే మళ్ళా ఒక చైన్ స్టిచ్ మళ్ళీ అప్పుడు నెక్స్ట్ గ్యాప్కి వెళ్ళాలి విచ్ ఇస్ దిస్ గ్యాప్ ఓకే యాన్ ఓవర్ పికప్ దట్ హోల్ ఓకే దారాన్ని అక్కడి నుంచి తెండి మూడు స్టిచెస్ ఉంటాయి మూడిట్లోంచి తీసేయండి ఓకే అగైన్ చైన్ వన్ యాన్ ఓవర్ పికప్ ద నెక్స్ట్ వన్ విచ్ ఇస్ దిస్ వన్ ఆ హోల్లో పెట్టండి పికప్ మూడు వచ్చాయి ఆ మూడిట్లోంచి తీసేయండి ఓకే ఇలా వేసుకుని వెళ్తే ఇన్నర్ రో వస్తుంది ఇట్లా ఓకే మళ్ళీ ఇంకొకటి చూపిస్తాను చూడండి యాన్ ఓవర్ పికప్ ద నెక్స్ట్ హోల్ ఓకే మూడు థ్రెడ్స్ వచ్చాయి మూడిట్లోంచి తీసేయండి ఓకే ఇట్లా వేసుకుని వెళ్తే మీకు చూస్తున్నారు అప్పుడు పైన ఒక లేయర్లా వచ్చింది ఓకే నేను మిగతా కూడా ఫినిష్ చేసి ఐఎమ్ గోన్ మీట్ యు అట్ ది ఎండ్ ఓకే నేను ఇప్పుడు లాస్ట్ స్టిచ్ చేశానండి లాస్ట్ స్టిచ్ చేసి అగైన్ లెట్స్ డూ అ స్లిప్ స్టిచ్ ఓకే ఇక్కడ నుంచి స్టార్ట్ చేశాను ఇందులోకి స్లిప్ స్టిచ్ వేస్తాను ఇప్పుడు యాన్ ఓవర్ ఆ యాన్ తెచ్చి ప్రీవియస్ లూప్ నుంచి కూడా తీసేస్తే ఓకే వీ కెన్ కంప్లీట్ ఇట్ దిస్ వే
ओके इक दारान लागे आपेयच्छु ई मॉडल पैन इन कदा नेक्स्ट रो की एव्री टू और थ्री इटल की ओक पीको वैसे जस्ट पैन चिन्ना फिनिशिंग ओके इधी आ मॉडल इधी इप्पुडु नेनु मॉडल इदोच्चेसी दींट्लो एव्री आल्टरनेटिव एला अयिते इक्कड पेटल्स वेसामो ई रो मीद इंकोक चिन्ना पेटल हाफ डबल क्रोशे तो पेटल्स वेसुकोनि वेल्लोच्चु एव्री आल्टरनेटिव लो थ्री आर फोर हाफ डबल क्रोशे वेसामनुकोंडि इंकोंचेम इला वस्तदि मल्ल पेटल्स लागे सेम फस्ट रो लागे पेटल वेयडं स्लिप स्टिच वेस्ते इट्ला कर्वीगा वस्तदि ओके दीन्नि वच्चेसि इट्लागे चेसि तग्गिंचुकुंटू वेल्लानु లోపటికి ఇలా నొక్కుకుంటది ఇప్పుడు నాకు 12 ఇక్కడ 12 స్టిచెస్ ఉన్నాయి కదా దీన్ని 6 చేసేస్తే గనుక ఇట్లా ఇది కొంచెం చూడండి పోలియన్ గ్రెయిన్స్ లాగా అట్లా వచ్చింది దీన్ని ఇంకో కలర్ కింద మార్చుకున్నా బాగుంటుంది సో ఇక్కడ వరకు అయిన తర్వాత దారాన్ని కట్ చేసి ఇంకో కలర్ దారం తీసుకుని ఇక్కడ ఫిల్ చేస్తే కూడా బాగుంటుంది ఓకే సారీ అండి ఈ వీడియో కొద్దిగా లెంగ్తీగా అయ్యింది డీటెయిల్స్ చూపించాల్సి వచ్చింది అందుకే కొద్దిగా లెంగ్తీ వీడియో అయింది ఈ వీడియో అయిన వెంటనే నేను ఈ పువ్వుల్ని ఏ యాక్సెసరీస్లో వాడచ్చు అన్న వీడియో కూడా తీసాను వెంటనే లోడ్ చేస్తున్నాను తప్పకుండా చూడండి అంటిల్ దెన్ బాయ్ హ్యాపీ